ម៉ែអើយ នេះហើយវានោះ កញ្ញងនោះ។ មានតុកលាស់ទៅមុខអុយចាស់ទៅមុខ។ បាទ អូនណា យាយលិចនោះឯណា។ ឯងក៏ต้องធ្វើឲ្យសមបទបាតហើយណោះ។ ទៅដើរត្រង់យ៉ាងណាស្នំ គេនងអុយរង្វាន់។ អូ ចុះយ៉ាងណាបានចាស់ហើយតិចឡើងមិនរួច។ មក ម៉ែយកមកខាងនេះមក។ មិនស្នោះមនុស្សចាស់រអុយណា។ អូយ ចេះទេ។ ขอบคุณครับ បាទ អុយ មក 20 បាទ ក៏អុយបានទៅវិញ 20 คูณ 20 ណឺ។ ក៏ដាក់ខាគ្រូណោះ ម៉ែណោះ បាទ។ អូយ ចេះទេ។ ขอบคุณที่ให้อาหารแม่หมอครับ นี่อาหารแม่หมอ ខាគ្រូ គេអុយខាគ្រូ ឯងបើឃើញស្តាងក៏ដើរលឿន។ ขอบคุณครับ បាទ កន្ទ្រឹម បាទ តិចចាត់អុយ។ នេះហើយវាម៉ែអាកញ្ញងនោះ។ មានប្រពន្ធដេចគ្នាហើយ ឈ្មោះមីក្រញ៉េង។ មែនហ្មង? មែនឈ្មោះអាប៊ីមទេ? យេ បើមានកូនក៏នឹងដាក់អុយអាក្រញ៉ាងចេះណា។ អូ ស្រាំនឹងបានម៉ូក៏ម៉ែអើយ សព្វថ្ងៃនេះមើលតែជំងឺម៉ែ។ នោះ ថ្ងៃនោះទៅប៉ាជំងឺរបស់វាងាប់ម៉ែ។ ឯងក៏ទៅលេងអុយវា។ គេថាងាប់ហើយមិនមានផ្លូវរស់ទេ។ ឯងក៏ទៅលេងម៉ែអើយ ទៅមើលគ្រូ គេថាអុយលេបវៃអាកា។ ម៉ែអើយ លេបវៃអាកាមើលទៅវាត្រង់វិញតើ។ ក្លៅណាទៅតាមท้องเรื่อง ฉันเองก็มีชื่ออยู่แล้วว่าแม่มดยายเล็ก อยู่บ้านห้วยสำราญ។ ម៉ែអើយ មើលជំងឺច្បាស់ណាស់។ មើលឯណាងាប់ឯណោះហើយ។ នេះ អា មកហើយ ក៏ថៅថៅទៅ ថៅអុយមួយមាត់បន្តិចទៅ។ យេ មើលគីពឺ។ เสียงก้องกังวานหวานแวว พบกันอีกแล้วนะจ๊ะ មាត់អុយស្លេងជាលេ។ เสียงก้องกังวานหวานแวว พบกันอีกแล้วนะจ๊ะ สิบนิ้วก้มกราบคุณยาย คุณตา อย่าด่วนทำหน้าหมางเมิน สิบนิ้วกระยองก้มลงกราบ เอ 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 สิบนิ้วกระยองก้มลงกราบ ขอให้เจ้าภาพจงเจริญ មក ហើយក៏រឹមរឹមយ៉ាងគេហើយមែន។ สิบนิ้วพนมก้มลงกราบ ขอให้เจ้าภาพจงเจริญ ท่านกำลังรับชมบทบาทการแสดงของ មកគេរឹមគាត់គ្នា។ กระยองนาวตลกกระตรึม กระยองนาวอีสานใต้ រឹមកេងជាងមួយមាត់ទៀត។ ស្ដាប់កន្ទ្រឹមមកមែ។ ฟังកន្ទ្រឹមไหมเอ่ย ถ้าฟังขอเสียงปรบมือดังๆ หน่อยครับ ចាប់ដៃលេបាននាងនឿសដូមនាងអើយ កាប់អុយស្រីងា។ ขอบคุณครับ ขอบคุณสำหรับเสียงปรบมือ សំឡេងទះដៃដែលលោកក្នុងចិត្តបាទ ใครปรบมือขอให้รวย รวย รวย รวยแบบไม่ต้องเกรงใจใคร รวยไปคนเดียวเหอะ กล่าวนามไปตามท้องเรื่อง ฉันเองก็มีชื่ออยู่แล้วว่ายายเล็ก แม่เอ้ย เกิดมามวดนี่ มาไงมาไงก็โนแต่ตำหนัก แม่เอ้ย รักษาแต่ជំងឺ หนู ได้ยินไหมว่าเสียงใคร รามาโรมมามวดเด้งหนู มันเหมือนเสียงคนร้องไห้ คล้ายๆ เจ้าแสนดี เอ้ย ราโมหนู អញភ្នែកញិតអត់មិនសូវឃើញ យាយ สวัสดีហ៎ สวัสดีเจ้าរា ចាំបានរយ អាតូត យ៉ាតូតយាយវា រានេះ អាតែលប យីលូ រានេះ លូទឿនមក ណា លូឡៃទៅធូដង ខ្មាត អាក្លែបប យីក្លែប ក្លែបងើបហើយ ក្លែបងើបហើយ នៅតែក្លាត់ ហេ នេះណា តាក់កតត តាក់កតត បាទ មានអុយក្មួយ យីបើជានងលឺតែគេរោមមួយមុតគេទៅប៉ះខ្វាត ខ្វាតលើ100យាយ អូនេះអញច្បាស់ណាស់ មើលអារាយីមិនគួយទេ ថានងងើបរស់ទាំងម៉ាត់ នេះណា បកែឡើយ បកែណា នេះណា មើលតា ទាំងអស់ បាត់ទាំងអស់ បាត់ទាំងម៉ាត់ បាត់ជ្រាប មើលតែមិនឃើញមុខឃើញមាត់ណា អូ បកែមែន នោះយាយ យ៉ាងណា នោះគេឲ្យទៅលេងឡៃមើងនោះ ទៅលេងឯមើង តាយាយយកខាទន្លើយ ខាគ្រូប្លា យី ខាគ្រូអញមិនខ្លៃទេ អញយកតែ 3000 ទៅក្តី អូ 3000 ផជាช่วงនេះគេលើកតាំងក៏ស្តាងវាមិនផ យេ បើយាយក្បើទៅខាគ្រូយាយ 3000 ប៉ុណ្ណោះហើយ ហា 3000 យី ខ្មាត់សុំតមួយម៉ាត់ទៅ តាយ៉ាងណា មនុស្សយើងគេថា មនុស្សយើងហូបបាយមួយម៉ាត់អូគឺឆ្អែត យី យាយណាគឺដើរទៅដល់អុយអីណានងខារត់ខារឿអីណា កូនសិស្សទៅអុចទៀនទៀតនោះ យី មកយកកូនសិស្សទៅ ខ្មាត់ទៅអុចអុចតែបានចេះចេះ ហេងចេះអុចផង អី មិនថាតែនេះទៅអុចស្រែថ្ងៃមិនទៅរត់ចាប់លើ អានេះដេកទៅអុចអំពូគេនោះ នេះយាយ យ៉ាងណា ខ្មាត់សុំតទៅនៅពី 3000 សុំណា 3500 ទៅ អេ 3500 អានេះមើលងាយអញដាច់ទូន អញណាខាគ្រូ អញណា 3000 3000 អីណានៅខាខ្លាញ់ខារត់នោះ នោះហើយក៏ល្អស្ដាច់ណាគេអ្នកមករក៏ទៅរោមមិនប៉ះមួយមុតប៉ះខ្មាតអ្នកលេលើលេលើក៏ពជាគេថាឲ្យមកទីត មួយមុតទេ អញបើមិន 3000 អញទៅទេ ម៉ែមកតានៅ 3500 អញគួយបានអុយ អីណានៅនេះអុយទីន អីណានៅខារត់ខារឿនោះ ក៏អីក៏គិតតែជួយជួយសັດ ទេទេ បានទេ អញទៅទេ អញនៅប្រទេសបានមិនអត់ងើប អាចសុំតទៀតមួយម៉ាត់យកតែ 2000 ធូនទៅ 2000 នោះហើយ ចាទុកលងទៅ ចាបើ 2000 នោះ ទៅ ចាយាយទៅប្រុ ទៅមក បើវាយាយចេះតែពីណាលើបានទៅពីណា ទៅមក สั่งให้ทหารเนี่ยไปหาแม่มด ดูซิ บัดเดี๋ยวนี้เนี่ยไม่รู้ว่าเป็นยังไง หาญปลื้ด หาญเกลอะ แม่มดถึงไหน โอ้ แล้วทำไมไม่ให้นั่งเครื่องบินมาจะได้เร็วๆ แล้วไอ้หาญเกลอะ ยังไม่มาอีกเหรอ เอาให้มันเร็วๆ เลย មកយាយ អញនឹងងើបយន់ជើងខនេះហ៎យាយមកលូ អូ ស្ដីក្លៀកបាត់ហើយដល់រូន ទេ មកដល់រូអញចាស់ហើយក៏ដល់យ៉ាចេះណា ហើយ អូយ អូ នេះឯងបងមុតយាយលេក នេះហើយមុតយាយលេកនោះ នេះហើយវា នេះបងប្តីមុត ទេ នេះណា ខ្មាត់កូនសិស្សមកមុតចាំដល់អុយទីសិស្ស អាយាយ មុតគួយសិនយាយ គួយសិន គួយត្រា អ៊ីណាអើយតោអុយរៀបមកខ្លួនឯង ក្រានយាយឲ្យស្នំស្នំ នោះហើយអង្គុយសិននៅក្រាលកន្ទេល ទេ មិនក៏តាអង្គុយសិន ក្រាលសិនអេបានគេគួយ មមុតគីតំ គួយសឹកអេបានគីក្រាល។ មិនចាយអញគួយត្រា។ អាប់ឌុនអើយ។ អើយ។ ถามอะไรตอบได้ ตอบได้ หญิงตอบได้ หญิงตอบได้ ชายตอบได้ ตอบได้ งวดนี้ออกอะไร 56 56 អាគីបាច់ដល់។ អូ អញក៏ថាមិនក៏ងៀតឡោះ។ យាយ យាយ។ ស្ដី។ និមន្តត្រៀមของก่อน អឺ មក។ แล้วไหนเหล้าไหนอะไรเอามาเส้นมาไหว้ ยายไม่ได้เตรียมมาเหรอ យេ មមុតគឺតបាក់ត្រៀមឲ្យគេឲ្យចៅផាម្នាក់ត្រៀមផងស្រាផងអុយនោះ។ បានតែខ្មាត់ទៅរួមមកអុយដែរយាយ។ ទៅរួមមកអុយអញទៅ។ គួយសិនមេកនី។ យី មេកនីថា ឃើញតែឯងចាស់ហើយក៏ហៅឯងប្រូណោះ។ តែខ្មាត់ទៅយកមកអុយនោះ នៅពីរនាក់ក៏យាយគ្នាឲ្យល្អកុំឲ្យខំគ្នាណា។ អី ទាំងអញពួយកន្ទ្រេត។ យេ ពួយជាគេ។ អី អញខំអមទៅណោះហើយ។ យ៉ាងណាថ្ងៃនេះឲ្យយាយមកមើលអុយណា។ ឈប់ កុំមកតែខំគ្នាទៅនឹងគ្នាឯងណា។ អុយ។ ចូលអាត្រាមើលក្នួយមនុស្សស្ងាត់ស្ងាត់មនុស្សត្រឡប់។ ចូលត្រាណាដែលគេមិនឃើញណាចូលរុចស្រួនណា។ យាយ។ អុយ។ យាយ មកចូលខាងនេះគេខ្លាចចូលមិនឃើញ។ ណ គឺវាក្រាលគេទីឡើយអញត្រូវនៅអញទៅគួយត្របោ។ អូ កូនសិស្សមុតជួយលើកមុតដាច់។ ជួយលើកអញ លេខ អើយ អូ ឲ្យលេខក៏លេងញូណោ។ ណ ក៏អញពួយអ្នកត្រង់ខ្នាតតែប្រពន្ធប្រាប់ឲ្យលេងក្បីអញនៅតែលេងទៅបាត់។ នេះបើអញទៅដល់តានេះបើអញមិនមានកម្លាំងបើតាលេងអញធ្វើយ៉ាងណា? យេ ក្មេត។ យី ទៅក៏ច្រំມືតអញបែកមក។ ធ្វើទៅម៉ែលេអើយ។ នោះកទីលក្រានគួយតែខ្លួនឯងទៅឲ្យមុតគួយដីទៅ។ ក៏ដូចទេ ក៏មកមុតគីអ្នកមាននេះគេក៏បាក់ទុកធ្វើអុយអញមិនមានអុយបកលខ្លួនក៏អង្គុយលើ។ យាយ។ អុយ។ ធ្វើយ៉ាងណាមុនលេ មកដល់ហើយក៏លើកគ្រូលើកគ្រូទៅ។ បាទ។ នេះលើកគ្រូ លើក អុយ ជួយគ្នា លើកគ្រូ លើកគ្រូ ឯងទៅលេងអូ អញនេះសង្ស័យនងដាក់មកតជើង។ យាយ យាយថាស្ដីមិន ឲ្យលើកគ្រូ។ ណ ខ្មាត់គួយតដេកអុយមិនទៅពូជមកមុតដោយលើកគ្រូក៏លើកគ្រូនេះហើយ។ គ្រូនេះណាគេឲ្យលើកគ្រូត្រេ អញនេះ យេ មិនដាច់នឹងបានទៀតមុនថ្ងៃនេះ។ ហ៎ នោះអ្នកភ្លេងមកដល់ហើយ។ យាយ។ ររសណាតូដែងអូអាក្រឹ។ យាយ លើកគ្រូនេះលើកត្រួយ។ លើកត្រួយ។ អូ យាយ ត្រួយស្រុកនេះប្លែកណាស់។ គាត់អុយ ត្រួយកណោះ។ ណាត្រួយ ឯងក៏ផោះឯងហើយត្រួយកណោះ។ គេហៅ ត្រួយកណាំអាជាតិចកែ លេរីកណោះអាយីត្រួយកណាំ ញូ មកតែខ្មាត់លើកអុយ។ លើកមក លើកឲ្យល្អ។ មុត យាយនេះក៏រឿងច្រើន។ បើរឿងមិនច្រើនគឺបានលីង។ បាក់ទូលែង។ មួយ អូ ទីច្រំភ្នែកមកមុតហើយអាឯង មកស្កិលភ្នែកយាយភ្នែកតាកលាទៅ។ 2 3 អា មុនលោកគ្រូ។ ឯងលើកត្រួយហើយអញលើកអានេះ។ អូ មិនឲ្យលើកយ៉ាងចា ឯងអុយណ ញូ ឯងមិនដេកភាសាមិនដេកទឺដេកត្មន់។ អញទៅតាមមកមុតអនអញចាំផង។ ឈប់សិន អត់របាមត្រូវរឿង។ អញចិត្តឲ្យមកមុតមកមុត។ មុតនេះអត់របាមលែ អញខំយកមកចិត្តបានដល់គេណាតិច ចេះផឹក ចេះគ្នាទៅ។ យេ ញូ ចៅផាអើយ បានហើយយកមកទៀត។ អញថាមកមុតនេះមិនតែបានសាផ្ដានទេ។ អញថាបើផងអ្នកស្រោចផងមកមុតស្វឹងមុនខ្មោចរ៉ានៅមើលរ៉ាស្នេះ អូរ៉ាធ្វើអុយ។ អូ អ្នកស្រុកអ្នកស្រីគេផឹកអាគីបាច់ទៅគួយ ស្រោចសិន អេស្រោចសិន។ ចាញ់ខ្លាចមកអញជង្គុយនេះស្អី យកមកស្រោច។ ស្រោចសិន។ យាយ คุณยายครับ แม่มด แม่เล็ก เชิญพระรถ ស្រោចមុនយាយទៅនើ ចាំឯងម្ចាស់ស្រុកម្ចាស់ស្រែ។ ព្រះអង្គ เดี๋ยวผมดูแลเอง ណាឃើញមានអ្នកភ្លើងមកអុច។ ទៅត្រៀមអ្នកភ្លើងអ្នកអុយមកទៅ យាយនៅបានចូល ស្រោចសិនទៅ។ ថ្ងៃជាវេលាបង ថ្ងៃនេះថ្ងៃជាវេលាបាន។ កើត។ អូ គេឲ្យស្រោចមកឲ្យច្រៀង គេនឹងឲ្យតន្ត្រី ធ្វើមកឲ្យគេច្រៀង ញូ ស្រោចឲ្យស្រោច មួយនើ ខ្មោចតា ខ្មោចយាយ ខ្មោចស្រី ខ្មោចប្រុស ខ្មោចតាចាស់ស្រកឯណា ខ្មោចច្រំស្រា អេ មកភាសា អុយចេះក្តីមកច្រំស្រា គឺដេញអុយណ បើអញដេញលិចក៏ ទេ ពួកហងឯងមកជួបគ្នារួយ ញូ អាមកជួបគ្នាដល់ខំគ្នាឯង ខំយីអញមកមួតនើ មានទៅជឹង គេអញពូជផ្លាកាត់ ស្រោចឲ្យស្នា នេះ អូ គេឲ្យស្រោចមកឲ្យហាភ្លឹង ចាំមើលតែអញសិនក្តី អញមុតចិត្តប្រូមុតយេលី ខ្មោចខ្ញុំ ខ្មោចខ្ញុំ អេ ខ្ញុំវាបានមកទេ ខ្ញុំបានមក ខ្ញុំទៅណា ខ្ញុំវាជាការ មកដើ ភីពូភីញ៉ាភីតាភីញ៉ា ខ្មោចលាវ ភីភួមេនอนทับกันตาย យេ មិនគេថាភីភួមេនอนทับกันตาย ក៏វាបរត់ទៅក៏វាស្វងឡាប់ណៃត្រឡប់ស្កត់គ្នាងឿម ចៅវ៉ា មាន មិនមកប្រកែកអញឯង មកនៅខ្មោចមរិះព្រូ ឈប់ ហើយគេហៅខ្មោចមរិះព្រូទៅ ណូ គឺកាច់មកធ្វើស៊ីដាក់ស្ល ហើយក៏វាងើបហើយហៅខ្មោចទាំងអស់ អូ ចង់ហៅខ្មោចខន្តាអញផងក្តី ដែលគិតងើប ដែលគិតធ្វើអុយយាយមិនបាន ស្ដីងើប អាសត្វដតកើត អូ ងើបបានគេមិនហៅគាត់ខ្មោចទេ វាមានឆ្អឹង បើចាំឲ្យយាយអញហៅតាអាខ្មោចចុះនោះ អូ ច្រូចទៀតទៅហៅឲ្យម៉ត់ អូ នៅ អឺ តែចេញគេ អូ ប្រូ เป็นอะไร យ៉ាងចំ មើលអ្នកភ្លេងងក់ ហូបសិន ឡៃហៅខ្មោចថាក់ធុង បើខ្មោចច្រើននេះនៅខ្មោចហឺដេតគេចម្រើនពីថ្ងៃឯងមិនស្គាល់ឈ្មោះ យាយ ញូ យាយធ្វើវេលាតែ ឈ្មោះមេអុយដេតចម្រើនពីថ្ងៃណាហា នេះមេអញ មេប៊ុនសុំ យាយពៅ យាយពូ យាយពូតាសុំ អើ យាយពូតាសុំក៏មុន កូនចៅមូលីមានទៅដើម្បីថាក់ធូលរុនមុនពុតនើ មានទៅឲ្យជាល្អនើ ប្រាប់លេខរង្វាន់ទី 1 ផងចៅភាបនើ បានគេយកខ្មាត់មូលីទី ត្រូវហើយ ត្រូវអញមូលីផងនើ អានោះស្នេហ៍ក៏នឹងបានចូលបានអុយទៅនោះ យកភ្លេងបែបណាយាយ ជប់ជប់ជប់ មុននឹងចូលគេតង់លៀបម្សៅលៀបអុយស្នំស្នួយទៅនោះ បានគេនឹងចូលបានគេក៏ អុយល្អសិន តែគេមិនចូល យាយមានអត់ទេមុតកំសត់យាយ តែគេលៀបពីខាងក្រៅយក ទេមកមុតនេះបានប្រសិទ្ធហើយគេចាប់ឆ្លាតបានទៅ អានេះព្រមចេញហើយដែរ បាត់ពេងទៀត គុណណៃបាត់ពេងទៀត នោះរងស៊ីអញកត្រើបបាត់ហើយ វាថាតាខោដូម៉ូរយបាក់ត្រាងងូមុនយាយឆាប់ចូល មួយទេ អត់ទៅភ្លេងមក នេះភ្លេងនៅងក់ទៀតហើយ ហា ធ្វើអាណៅស្នំហើយចូល អូចៅអើយ ណាថាធូងក៏បីប្រទេសប្រទេសគេក៏តែចេះសក់ហើយ អត់តែក្រាបអញ ក្បោចតាក្បោចយាយណា មកក៏មុតមកជិនភ្នោរទៅនៅ យកពីរណាត យកពីរណាត អូ មិនត្រូវទៀត ភ្លេងចេះមិនចូលទេ អូ មុតយាយនេះរត់ក្តីលេង យាយលេងទេ មកយកអាចចេះ យកអាភ្លេងអ៊ំទូ យកពីរណាតតា អញមុតយាយលេងរត់ក្តី អេ ធ្វើឲ្យស្នំតិចក្តីណា ចូលហើយ ម៉ែ ចូលហើយ អូ បកគេណា ប្រាម៉ូទេណូ អញអ្នកចូល អញអ្នកចូល នេះអើយ បជីមកណែ គេថាតែអញអ្នកចូល យូ អញបជីអង្គមកណែ ថាតែអញអ្នកចូល នោះស្នេរាចូលរាស្នេ យាយកើតអ្នកចូល មិនក៏ខឹងនោះបានចូល គឺនោះបានថា អើ ក៏បជីអង្គមក បជីអង្គចូល អូ ស្នេតង់បជីមករអញវិញចេះ អូ ថ្មីទៅចោះនោះ វិញណាតកអ៊ីណាអុយទេនោះ អាឡាអាឡាអញមក មុតណាសុខប្រុកលេះនេះ ហេ ថាមកមុតសុខប្រុកថា ហេ អុយទីនសិន អុយទីនសិនចុះ អូ រោគច្រើនណាស់មុតយាយនេះនេះ អញចាំបានសាផ្ដានទេថ្ងៃនេះ នោះ សាតណាកសាទៅក្តី នោះតាមមុតគេលេងវាព្រឹក អេ អុយ នោះលេងវាព្រឹកមិនបានទៅ អ៊ីណាផ្ដាននៅណា ផ្ដាននៅក្នុងជាល អេ អើ អុយ ស្នំក្តីណា អញបានចូលសប្ងៃរុយ បើអញមិនមានអារម្មណ៍ អញគេបានចូលហើយ អុយ ឌីង អញត្រូវផងហើយ មិនមួយអ្នកភ្លេង អេ ចាំជាអាដែរ អង្គុយខាងនេះ ឯងរកភ្លេងមកពីណាចិត្តឡោះ ហើ ភ្លេងមកពីខាងស្រុកសមុទ្រ យាយ ចូលហើយ ចូលហើយ ក្រឹកចូលហើយ យ៉ាគេបជីដាក់ខ្លួនឯង អូ តែយ៉ាងផងហើយណូ រណាទេណូ បូណូ កូនចៅយ៉ាមក យាយ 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 យកសុកធ្លាក់ កូនចៅយ៉ាមក អើ ខំកន្ត្រំទៅ បើបានជួយលើងទី យាយ ស្តាងក្នុងក្លៀកចូលជាជា អេ អូ មុតគ្រូញញ មកហើយ យាយ ណាទេណូ ទេណូ យាយ យាយ អើ អុយ ខំទីនមក ខំទីនសិន អារ៉េងសង្ស័យមិនទាន់ពេញអង្គទេឌីង យាយមិនក៏ញើទៅចំណាំឡោះ នេះអញបើស្គាល់ ទេ ខំទីនសិន ទៅពេញអង្គសិន អូ យ៉ា មើលគេខ្លាច មើលលាក មើលគេជូត អូ យ៉ា យាយនេះ យាយនេះប៊ីមកេង យាយ យាយ មិនក៏បានលួតរួចខំ បើឆេមួតអញអារ៉ាប់ប្រកាន់ ចូលខំមកគ្រប់បីដង អឺ អើ យាយអើយ មិនសូវប៊ីមយូរ អូ មាននំរបកទីន អត់ចេះមីមុតមុត អេ មកគេខាំទៅខាងក្រោយ អូ មកហើយ អើ យាយ តនឹងមើលទៅ បូកមុតអង្គុយសិនចា ណែ រៀបតោ រៀបតោ អង្គុយសិន ចាត់ជាជា អង្គុយទេ អូ យ៉ាងណា មិនក៏ខឹងចំណាប់លេះយាយ ស្គាល់អញទេ ទេ បាញ់ស្គាល់អញបាក់ត្នេះមួយ បាក់ជីបាញ់ញ៉ៃនឹងមកមុតឲ្យជាតែក្តី យកមុតត្នេះ អញមិនស្គាល់មែន ខឹងណាស់ អញខឹងណាស់ ខឹងអើយ ខឹងខ្លាំង ហ៎ នាំគ្នាផឹកបៀផឹកស្រាតែតឯង មកស្រោចអញណាតិច។ ក៏ខ្មាត់នុយក្រោយ ខ្មាត់ស្រោចហើយតើមិនច្រំណាតិចទេ។ បើអញមិនច្រំ អញគឺខឹងយ៉ាងចេះ។ អូ ករណានឹងទៅដេងណោះ។ នុយណែ នុយណែ ខឹងរឿងមិនបានផឹកបៀ រណាផឹកមិនស្រោច។ នេះ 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 អានេះ នេះ អានេះ នេះ អានេះ ហើយនេះ។ ចុះមកច្រើន អញមិនដេញផឹក អូ ខុសមនុស្ស។ ដេញងើបមុតនើ មកថាអញផឹក អញអត់មកដេញផឹក។ បាក់យំ បាក់យេទេ។ តែអាមុតមិនយំ ឯងមិនក៏យំ។ អញគេជូត។ នេះទេរណា។ រណា? យាយពូ។ អូ មេពូមក។ អូ កូនចៅគេធ្វើបុណ្យអោយបានរាប់បានទទួលរុយ។ បានហើយ។ អូ ប៊ី ប៊ី។ អញមានមុតគួយ អញខ្មែរ ខ្មែរ យាយពូខ្មែរ។ អូ ខ្មែរ នោះហើយក៏ អូយ អូ លើកយកសុងផង។ ទិញអាវឲ្យអញថ្មីផង។ អូ ក៏គេដាក់ជើងបាតទៅអើយ។ ជើងបាតក៏ដាក់តែខោនោះ អាវម្នាក់ក៏អាវក្នុងឲ្យអញ។ អូ គេបានអុយដាក់។ នោះហើយ។ យី អាថ្វាយក៏ថ្វាយអុយក្នុងលូក មិនដាក់អាវក្នុងឲ្យអញទៀតនោះ បើលូក។ ចុះលូកឯណាចេះដាក់អាវក្នុង? ក៏ដេកតាលូកគេមិនដាក់អាវក្នុង ក៏អញអ្នកងើបដែរក៏ថ្វាយអាវក្នុងឲ្យអញខ្លះ។ អូ យាយមកហើយចិត្តជាភាសា។ ចុះយាយឯងមុនងើប មុនក៏មិនផ្ដាំគេទូក។ ក៏ផ្ដាំយ៉ាងណា អញនឹងដេកថាអញនឹងងើប។ អូ អញក៏ងើបផងអញ។ មានអាយាយមកហើយចិត្តជាបាត់ភាសាអុយបន្តិចនេះញូបៀបន្តិចអា នេះអុយ នេះអញខឹង។ អី មិនទៅធ្វើចិត្តប្រចេះមករកកូនរកចៅហឺភាសាបៀរអុយ។ អញនេះផឹកទេបៀ អញផឹកតែ 40។ អូ ទៅយក អាក្លឹត។ យកមក។ ទៅយក 40 មកអុយយាយ។ ហើយ យ៉ាងណាអុយតាជាល្អកូនចៅណាយាយអើយ។ ទីណា? ទីណាកូនចៅនោះ? កូនចៅមិនឃើញមកជូនខារត់អុយណាតិចទី អញខឹងណាស់ អញដល់មកសុពត់ចូលយកថ្មី។ ទេលើស្រាបចុះអាតិចអូឃើញ។ ឃើញក៏ឃើញទៅក្តី បើកូនឯងស្នាកតិចសុពត់ឲ្យថ្មី។ អាភ្លឺតឲ្យលឿនតិច។ ចាប់យកមក។ អី អញបងអីខឹងខ្លាំងញ៉អកបែឧស្សាហ៍រេះហើយអញ។ នេះមកហើយ។ មានអាកាសឡៃក្បត់រួចអកទៀត គេឡងមិនក៏មិនបើ។ ណៃបើអញងើបទៅក៏យ៉ាងណាទៀត? ក៏ងើបទៅក្តី។ បើខ្មោចខូនសងក៏យ៉ាងបើ។ អាយាយ កូនចៅរ៉ាប់រងហើយនើ កុំឲ្យអុចរួលពួនពុត។ រ៉ាប់រងក៏រ៉ាប់រងដែរ បើបែកក្បាលខ្មោចរ៉ានងដេឲ្យខ្មោច។ អីទៅដេគុកខ្មោចនោះ។ មកខ្មោចអីដេ។ អញគឺសុនចិត្ត។ រ៉ារយអីស្រាវគឺស្គាល់មួយមុតទេនោះ។ បើអញស្វាងក៏ដេករួច អញស្វាងស្រាប់ឲ្យអ្នកភ្លេងធ្វើភ្លេងត។ អូ ចុកគេនេះមើលជាគួយមើល។ បើមើលកោប្រទេសតើ ចេះដេកចិត្តប្រូចុះអា មកគេចូលអញមកហើយតើ។ ញ៉ៃជាជាទឺមុតបកទៀតមករស់ខ្មាតអីនេះ អញគូឆ្ងាយតែអញគូញរេងផង។ យាយ។ អុយ។ កូនចៅយកយាយមកចូលមួយចង់ដេញតាស្ដីវាធ្វើពិពេចធ្វើកូនចាប់។ មុតសង្ស័យច្រំសក ស្ដីធ្វើកូនចាប់ យាយដេញវត្តស្ដីធ្វើកូនចាប់នោះ។ ស្ដីយាយ។ គ្រាប់ណាំងស្ទីក។ អូ មែន ទីចង់ដេញថារណាអ្នកធ្វើស្ដេចធ្វើតាណា។ អ្នកធ្វើស្ដេច ធ្វើស្ដេច ប្រពន្ធស្ដេច។ ណាគេយ៉ាន់តែគីមតែបានពុនមកគេយកមកលីងមើល។ ស្ដេចយ៉ាងចេះ គាត់អុយ គេ មិនបានប្រពន្ធជាណាក៏គីខឹងចិត្តក៏ដូចបានគីមិនបានយ៉ាងចេះ មិនក៏បានតាគ្នាមួយ។ អូ ឈប់ អញមើលសិននើ អុចទៀនមកឈុលមិនឃើញ។ អុច អូ ដេញហើយអុយ បានស្ដេច មិនបានប្រពន្ធ ក៏ដី បានស្ដេចមិនដេញកទូត។ ច្បាស់ផូត។ បើមើលអមអម គេគឺទៅນັບຖືអញ។ ពេលមិនគេមិនបានគេចានោះ ស្ដេចគាត់កថើយដេញ នេះ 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 គេនោះ មិនកថើយ គេហៅកថើន។ ចុះធ្វើយ៉ាងណាផងកែខៃបាន យាយ? ឲ្យកែខៃបាននោះ ក៏ឲ្យស្ដេចគេទៅរៀន ឲ្យគេទៅស៊ីអានេះនើ។ ស៊ីអុយ? ស៊ីវាយអាកា ស៊ីកំភ្លើងអាកានោះ។ មែនណា ប្រកាសថ្នាំ។ អូ ថ្នាំ។ ស៊ីរួចអើយ មើលតាងាប់ហើយ អូ ចេះនោះ អូ ឡើងលើមេឃនោះ។ សង្ស័យនៅប្រទេសតាលៀប ដល់ថ្ងៃនេះមិនស្គាល់ណោះ។ អញលៀបថ្ងៃបីគ្រឿបនៅតែមិនផុសទេ នេះណា ចុះឯងសួរមកមុតមួយទៅ អញឈឺនោម យីប៉ុណ្ណោះឯង រឿងវាកើតមកប៉ុណ្ណេះឯង ចុះនេះនងទៅស៊ូរ៉ុបគេនេះ ផោឈ្នះឬផោយ៉ាងណា និយាយណា យ៉ាងណាយាយ ផោស្នំមក បើស៊ូក៏ឈ្នះ បើមិនស៊ូក៏គេចាញ់ចៅ។ អូ ត្រង់មែនមុតនេះ ច្បាស់ ទេមិនទៅនឹងសាបដានមូលខ្ទីលទៅណាទៅ យេ មិនអុយទេចៅ ស្ដេចអុយទេ ណោ ស្ដេច ចុះនេះ ในเมื่อยายมาแล้ว เดี๋ยวขอไอ้ตัวสองตัว ขอที่ច្បាស់ច្បាស់หน่อยอะ សំបើ ញ៉ៃទៅត្រង់ត្រង់ សំបើ ពីរតួ បីតួ เอาให้แม่นๆ เลยนะ กรีน ក្រីនថា មិនអុយទេ បើសំបើយាយ 5 ម៉ោង ថូទៅត្នេងយាយលើយ วันที่អុយ วันที่ 16 ណា ដល់មក 5 ម៉ោង 5 ម៉ោង អូ ចេញហើយ អូ ចេញហើយ ចេញហើយ អញឡាយតាដេកលក់នោះ ហូចេះ ប្រាប់លេខ ប្រាប់អុយកូនចៅ ប្រាប់ក៏ប្រាប់ទៅចោះ អត់ធ្វើភ្លាយ៉ាងណា យកអាយ៉ាងណាយាយ យកអាស្រួនស្រួនតិចណា ធ្វើកន្ទ្រឹមឲ្យគេទៅនេះ ធ្វើមក បានយាយនឹងប្រាប់ឲ្យ កូនចៅយ៉ាក់ក្រឡើង យាយ ស្ដី មានអុយទេ ហៅលីងលីង យេញូ នេះឯងបងមុតមកពីផាប់ផ្លាឆៃនេះ អានៅបានប្រាប់ទៅណោះ យាយឈូលមើលសិននើ យកហ្វៃឆាយយាយ មានឈូលយ៉ាងចា វាដេចថាឈូល ហេ ធ្វើយ៉ាងវាឃើញភ្នែកយ៉ាងកេប រឿងដេកហែលទឹក មើលដល់ម៉ែមើលយួរ ស៊ីហូ ម៉ែស៊ីហូ គាត់រើឡើងឯង ស៊ីហូ សាម ប៉ុន ប៉ុន ចៅលើយ ស៊ីហូ សាម ម៉ែចុតទុ មានអាពីរទៅយាយ ហឹប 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 សាម ម៉ែសាម 37 37 ឡើង ស៊ីហូ សាម ប៉ុន ស្ដាប់មកយាយ អើយ តាធួនមើលទៀតបារម្ភធួន ស៊ី ហូ ស៊ីហូ សាម ប៉ុន អាពីរទៅទៅយាយ 7 73 ឡើង អើយ ម៉ែ តិចទៅ មានស្រែលក់ស្រែ ទៅហើយ អូ យាយ ចេញហើយ ចេញហើយគាត់ស្ដី អូ មិញណូ អុយជុលមើល បាទ ថាស្ដេចគេកើតអុយ យាយមិនដឹងរឿងអុយទេ យាយមិនដឹងរឿង អូ យាយ រួចហើយក៏ទៅវិញណាយាយ អ៊ីណាខាគ្រូយាយនោះ ខាគ្រូ យាយមានលេខបញ្ជីឯង ឯនងអូន បាទ យីនេះយន់តាអូនចេះ អញប៉ាគីគងឡើងជាតិចដង អូ កើតអុយទេ ខ្មាត់ដែលគងទេ ទើបតែ 3 ដងប៉ុណ្ណោះឯង យី ឯងចាំយកទៅឲ្យយាយក្រោយនោះ បាទ ស្តាងសុតឡៃនៅក្នុងទូយិន ចុះយាយទៅហើយនោះ បាទ ព្រោះតែទៅហើយនៅយូរហើយនោះ យី ស្តាងសុតឡៃឆេទូ ហេ ដេញល្អណាស់ នោះតាក៏ដេកចាំនោះ ទៅ ទៅ តាប៊ីមបង โชคดีครับ โชคดี អាចទៅជូនកាំងបានសិន ค่อยๆ เดินนะ อย่ากรีด អុយទេ ចូលយូរក៏ទន់ ព្រះអង្គ ទន់ដៃ คือเรื่องมันมีอยู่อย่างนี้พระองค์ มันเป็นยังไงมายังไง แม่หมอเขาบอกว่าถ้าพระองค์ไปรบ ถ้าพระองค์สู้ก็ชนะ ถ้าพระองค์ไม่สู้ แพ้ครับ แพ้เหรอ แต่การครั้งนี้นะ เอ๊ะ ยายเจจี แต่การครั้งนี้นะ ฉันน่ะสู้เต็มร้อยอยู่แล้ว ครับ สู้ไหม สมัยมัตตบะ สู้ สู้ ไม่สู้ครับ ง่วงนอน ไป พระองค์ งั้นเราอย่ารอช้าเลย กรีฑากองทัพสู่เมืองท้าวธรรมา ไป ขมันตะ วุธ ข้าให้อัตชัยได้ แม้แต่เด็กน้อย แม่งโตขนาดไหน ฆ่าทิ้งให้หมด อย่าอยู่ช้าเลย វត្តទៅនៅឆ្ងាយ អូ ណែ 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 ញោម ขอจีวรอาตมาคืนด้วย ตอนนี้อาตมารู้สึกหวังว่า ตายแล้ว เฮ้ย พระ เฮ้ย พระเขาใส่กางเกงในด้วยเปล่า ไม่ใช่กางเกงใน อันนี้จีวรกับอังสะ อาตมาบวชนานมันเลยย่น อุ้ย อุ้ย หม่อมฉัน โอ้ย พูดกับพระกับเจ้าไม่ถูกเลย นี่มันโอ้ยเตโย อ๋อ ก็โอ้ย โยม ดู ปวดทมติด មើលលក់ញើរ มันញើរយ៉ាងណាក៏ខំកន្ត្រង ញោម អូ ចុយក៏ញោមផង ចុយ เดี๋ยว โยม ทำใจร่มๆ ก่อน ใจเย็นๆ อย่าเพิ่งคลอด เดี๋ยว เอ้า มันจะห้ามกันได้ด้วยนี่ หลวงพี่พ่อ เนาะ อีหลวงพี่พ่อ จะเรียกหลวงพี่ก็เรียกหลวงพี่ จะเรียกหลวงพ่อก็เรียกหลวงพ่อ คนมันปวดท้องมันจะเรียกอะไรถูก นี่มันรวมกันหมด ก็เรียกสองจังหวะอย่างนี้ อาตมาวังเวง หลวงพ่อ หลวงพ่อ มึงรีบมาช่วยกูเถอะ ไงเนี่ย สงสัยมุนเจง ปีเวิร์ดมันบ้านมือจับยามสามตา โยม โยมมาประเสงก็ได้ โยมเจตมาจองเสาะต่อ หลวงพ่อ ចេញអត់ទៅនាំកប៉ះកូនងា ចេញមកនេះកប៉ះមនុស្សពោះធំ โอ้ย ញោម โอ้ย เดี๋ยวๆ នេះຂະໜາດនងលេចស្រេកសាំនេះ ចាអត់តន់យល់ចូលស្រេកសាំណាទេណោះ หลวงพ่อ ជប់ តាំងសតិគឺដល់គុណព្រះពុទ្ធ ព្រះធម្ម ព្រះសង្ឃ ຈົ່ງຄຸ້ມຄອງພະລັດຕະນະត្រ័ຍ เดี๋ยว โยม นี่ มาตรงนี้ เดี๋ยวอาตมาจะทำน้ำมนต์ หลวงพ่อ ลุกไม่ไหวดอก มาช่วยนิดนึง ฮะ ลุกไม่ไหว อาตมาจับผู้หญิงไม่ได้ โอ้ย มันไม่เป็นอะไรดอก ฮะ ไม่เป็นไรดอก แน่หรือ แน่สิ จริงนะ จริงสิ ไม่ยั่วนะ ไม่ยั่วสิ อย่าอวดดี งั้นกูไป ฮะ ជប់ អាណៃ លោកតាចាប់កូនស្រីមក អាឯងចាប់ខ្នោះ លោកតាអញ្ជើញខាងនេះ เดี๋ยว អាឯងក៏ធ្វើល្ងាក់ល្ងក់ เดี๋ยว หลวงพ่อ ทำบาปได้ไงเด้อ ក៏ធ្វើបាបអីក៏ เก็บมันมาแล้วก็ให้ใช้มันให้เป็นประโยชน์ ก็โยมก็จับทางนู้นว่า កូនអុយទៀត មើលតកូនងាក៏យ៉ាងពលអូ វាមិនស៊ីຫົວអាហារ มันจะออกแล้วเร็วๆ หลวงพ่อช่วยโยมផង អញអើយ អញ ឈប់ ឈប់ កុំធ្វើតិចតាម៉ាសក់បិចសិន អូ នេះហើយត្មោក เดี๋ยว หลวงพ่อทำอะไร សាធុ នមោតស្សៈរហតោ សិក្ខាំ បច្ចគ្ខាមិ យិទិមំ ធរេថៈ จงจำข้าพเจ้าไว้ว่าเป็นคฤหัสถ์ คารวาส เมื่อข้าพเจ้าทำภารกิจเสร็จแล้ว เดี๋ยวจะบวชใหม่อีกรอบ โอ้ย สึกง่ายๆ อย่างนี้บ่ ในที่สุด พระตอกกะตอดก็สึก เดี๋ยว สึกพระแลดี ไม่มีเรื่องวุ่น ได้บุญสุขใจ เดี๋ยว ไปเถอะ เดี๋ยว หลวงพี่ เดี๋ยว หลวงพี่พ่อ เดี๋ยว เดี๋ยว លោកភីតែណា អញសក់ហើយ ហៅលបង เดี๋ยว เดี๋ยว បើមិនចឹងក៏ហៅអាផ្ដេង เดี๋ยวคุณพี่ อย่าเพิ่ง ហ៎ បើជាសក់ម៉ាន់មើលថ្ងៃក៏ភ្លេចទិញខទុក អូ เดี๋ยว ห่อหมกฮวกเอาไปฝากป้า ป้าไปนาเลยห้อยไว้หน้าหู จะเอา อีหน้าห่อหมกฮวก พวกนี้យកខជាអញមួយ យកខជាអញស្លៀកមួយ អញខ្លាចណៃហាងគេមិនយកចេញផែន ខ្លាចគេអាត់ទៅទុកឲ្យគោឲ្យក្បីស៊ី លូន អញអៀលគេឡើង ไอ้ต๊อด มึงอายเขานี่ ញ៉េ ឃើញតែយើងប្របានយើងតែសំណំ โอ้ เดี๋ยว มึงใส่อะไรอย่างนั้น ក៏ដាក់យ៉ាងណាគ្រឿងខយើងទៅខយើងទៅ បានជួយទិញយើង มันจะถูกนี้ បើមិនត្រូវគឺក្នួយនៅក្នុងជើង ไอ้นี่ใส่ก็ โอ้ย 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 ស្រែកគ្នាងងាប់មកណែ ช่วยกูดีๆ អាចទៅដេញអុយណ ដេញឯណាដៃណាជើងអុយ ទៅសក់ថ្មីឡគេថាដេញទិស មួយណា ឈប់ អានេះធ្វើទឹកមន្តសិន អាតន់ស្រួលគឺយ៉ាកអញ បើនិយាយយ៉ាកអញ โอ้ย ช่วยด้วย โอ้ย បកដកភ្លើងទៅក្រោមអមទីថ្វាយ៉ា ណាក់ ចាំជាតិមួយចាំចៃភូត ចាំໄວអីម៉ាក់ ម៉ាក់ ឡាឡា ជីកងគុជ ចាំប៉ះកូនងុយពេ สวัสดี កូនព្រួយគេបានដែលយំ ចាំប៉ះកូនទ្រុងយំគ្រី សពឃើញមុំ មុំទៅមើលក សពឃើញតបត្រប់ អើយត្រប់ត្រី សពឃើញយាយ យាយអើយនុយវ៉េ ឡាឡា ជីកងគុជ ចាំប៉ះកូនងុយពេ สวัสดี កូនព្រួយគេបានដែលយំ ចាំប៉ះកូនទ្រុងយំគ្រី โอ้ย หมอ យៈតោហੰ ភគិនា អតិយាយៈ កតិយាចាយតោ ផ្លោមកវៃវៃ។ អូ មី មី យ៉ាំ យ៉ាំ អំពងប៉ាំង ស្រាំងនៅក្រោមដី ចាប់ប៉ះអនុក្បី ពឹតចុះក្រោម หมอ เร็วๆ หน่อยหมอ เดี๋ยว หมอ หมอทำอะไร ทำอะไร ก่อนที่จะทำข้อนี้เขาทำอะไรกันก่อน หมอบอกมาสิ ทำไมต้องทำขนาดนี้ ก็พูดมาก่อน ว่าจะพรมน้ำมนต์ก่อนแล้วทำคลอดให้มันปลอดภัย จ้า จ้า คลอดให้มันปลอดภัย จ้า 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 เอาใหม่ เอาใหม่ នោះ អញលៀបតបាត់ អង្គក្រមកក្រក្រ ក្រចឹងដី ក្រទាំងអនុក្របី អនុមនុស្ស ช่วยด้วยหมอ ช่วยฉันด้วยหมอ เดี๋ยว เดี๋ยว หมอ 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 เดี๋ยวอยากรู้สงสัยเนี่ย ก่อนคนที่เขาจะคลอดกันจริงๆ เนี่ย ทำไมเขาต้องท่องน้ำมนต์ท่องคาถาแบบนี้ ไปหาหมออื่น ทำไมเขาไม่ทำอย่างนี้อะ บอกมาคุยกันก่อน คุย มีอะไรก็พูด บอกกันก่อนหมอ ក៏ពិធីតែកូនណា វាเป็นជិះเป็นវៀងឲ្យវាปลอดภัย គឺមិនតែនៅជាឲ្យលិចរើយណយ តែខ្នាតគេវាសថ្ងៃគេនៅតែរងថ្ងៃវា อ๋อ ต้องทำอย่างนี้ใช่ไหม นั่นแหละ จ้า เอา มา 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 มีอะไรจะถามอีกไหม ถามให้มันเสร็จไป ทำไมอะหมอ អញធ្វើទឹកមន្តแล้วเนาะ ហឹមពោះហើយ ขอโทษหมอ ขอโทษหมอ โอ้ย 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 អញពូជស្រាលណារ៉ាយំយំតាមប្រង ណាតែចាប់កែបណា អញទៅឃើញកែប កែបយំ អញទៅអង្គុយយំក្នុងកែប ขนาดนั้นเลยบ่หมอ จะช่วยเหลือแม่นางเอ้ย แม่นางไม่รอช้า กลัวลูกในครรภ์เนอะ ในที่สุด จะมีอันตราย ก็ตัดสินใจช่วยองค์หญิง ยะโตหังปะพิเนอริยา โอ้ย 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 มันไม่โผล่มาไวๆ โอ้ย เดี๋ยวหมอ អញមិនគើច អញបួសតែពីក្មេងណា មកចេញមកបើប៉ះអានេះក៏ទឹកមាត់ស្រក់រយ หมอเป็นไรน้ำลายยืดเลย หมอ คิดว่าทำบุญทำทานเนาะ ทำไมอะ กับคนสึกใหม่ แล้วมึงก็เปิดอะไรหมอ กำลังกินเล็กเนาะ อ๋อ ต้อง เด็ก ทำไม มึงก็จะเล็กจะมอบ กี่จะเองประแกจะมอบ มึงก็อย่าค่อมอย่างนั้น มึง ก็น้อยค่อมอย่างนั้น มึงก็เบี่ยงๆ นิดนึงว่ะ เออ เอา เดี๋ยว มันไม่ใช่แบบนี้ នេះផងអ្នកតន្ត្រីមានដេកช็อត ដេកឌូត ដេកឌូតចេញ เร็วๆ หมอ เร็วๆ เกือบแล้วหมอ หมอ เร็ว โอ๊ย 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 หมอคลอดหรือยังหมอ អាក្បាញ់ណាជួយអញ មួយមួយនេះផោមែន ពោកហុកលុយឈិន ពោកកសោនៅឯនេះមកគឺវាមកពីข้างนอกវ៉ា หมอ ลูกฉันออกหรือยัง ออกแล้ว ผู้หญิงหรือผู้ชายอะฮะ ตัวผู้ โอ๊ย ผู้ชาย นั่นแหละ ตัวผู้เขาใช้เรียกกับอย่างอื่น ดูว่าตาคมเหมือนแม่ ผิวพรรณดำแดงเหมือนแม่ ดูปากสิ คล้ายเราเลย หมอ แล้วจะไปคล้ายหมอได้ยังไง มึงก็អញអ្នកចលុច อ๋อ มีส่วนร่วม นิดนึง หมอจ๋าหมอ จ้า នេះមិនហៅหมอចាទេ អញគិតឃើញទៅ ហៅหมอចា หมอចាទៅក៏មកចោ หมอจ๋า หมอเสร็จพิธีแล้ว หมอจะสึก หมอจะกลับไปบวชไหม ก็ภายในวัดก็มีพระอยู่อาตมาองค์เดียว ถ้าสึกมาแล้วไม่มีใครเป็นเพื่อนโยม ก็ต้องกลับไปปฏิบัติหน้าที่คืน อ๋อ ต้องกลับไปปฏิบัตินี่ ถ้าอย่างนั้น ฉันเองนี้ไม่ใช่สามัญคนธรรมดา คนบ้าเหรอ ไม่ใช่ ฉันเองเป็นถึงองค์หญิง องค์หญิง เดี๋ยว ขอเวลาบวชแป๊บหนึ่ง Ukāsa vandāmi bhante sabbaṃ aparādhaṃ khamatha me bhante. โอ้ บวชแล้วใช่ไหม โอ้ย ท่านบวชแล้ว เกล้ากระหม่อมถวายองค์ ครับ ฮะ ไม่เป็นไรหรอกท่าน ท่านขึ้นมานั่งข้างบนเถอะ ถ้าอย่างนั้นเราก็เสมอภาคกัน เออ ให้แต่มีพระนำหน้าก็เสมอกันเลย นี่ หลวงพ่อ ฉันเองเนี่ยไม่ขออะไรหรอก ฉันอยากจะฝากลูกชายของฉันเองนี้ไว้กับหลวงพ่อก่อน ตอนนี้บ้านเมืองฉันยังไม่สงบ ยังมีศึกมีสงคราม ฉันเป็นห่วงลูกชายของฉันเอง อาตมาก็มีภาระนี่ มีเด็กอีกคนหนึ่งนะโยม แหม ก็เลี้ยงเยอะๆ เป็นเพื่อนไง เขาจะได้ชงกาไปให้หลวงพ่อกิน ชงชา เออ ชงชาไปให้หลวงพ่อกินหลายๆ คน นี่หลวงพ่อ แต่ถ้าว่าลูกฉันเกิดมานี่ฉันยังไม่มีชื่อ ฉันอยากให้หลวงพ่อนี่ตั้งชื่อเป็นสิริมงคลให้ลูกชายของฉัน อ๋อ เป็นถึงราชโอรสฉันนะหลวงพ่อ เออ อันนี้ก็จะเข้าตี 2 แล้ว มันก็เข้าวันใหม่เนาะ วันจันทร์เนาะ จ้า เดี๋ยวอาตมาขอนับวันดูก่อนเนาะโยม จ้า เนาะ จ้า จ้า ច័ន្ទ ស៊ីជេ អង្គារ ស៊ីកែប ពុធ ស៊ីពស់ ព្រហស្បតិ៍ ស៊ីប្រហុក សុក្រ ស៊ីសាច់ សៅរ៍ ស៊ីអាច អាទិត្យ ផឹកទឹក. โยมมีชื่อเสียงว่า ฉันองค์หญิงพวงผกาจ้ะ พวงผกา จ้ะ แล้ว แล้วจะให้คล้องจองกันกับแม่ อ๋อ จะชื่ออะไรดี ต้องมีอักษร พ นำหน้า จ้ะ ใส่ชื่ออภร โอ้โห หลวงพ่อ มันไม่ไพเราะเพราะพริ้ง มันไม่เป็นสิริมงคลแก่ลูกชายฉัน นี่เป็นถึงราชบุตรเลยนะ อ๋อ ใส่ราชบุตรแพ ไม่เอา เอาดีๆ เอาที่เป็นสิริมงคล อ่ะ เอาอย่างนี้ จะตั้งขนานพระนามราชบุตรองค์นี้ว่า ราชบุตรไพรวัน เฮ้ย ถ้าอย่างนั้นดีเลย ฉันชอบใจ แต่ถ้าว่าฉันขอฝากลูกชายเอาไว้กับหลวงพ่อก่อน ถ้าอายุครบ 20 ปีเมื่อไหร่ ฉันจะให้พวกทหารมารับลูกของฉันกลับ ถ้าอย่างนั้นฉันขอฝากไว้ก่อนแล้วกัน แล้วฉันจะมารับนะหลวงพ่อ จ้า เจริญสนุกโยม នេះ អញហើយ អញ គាំទ្របឺពីរ មកអរិញ អូ យ៉ាចិត្តណាស់នៅមើងមន អញថាមិនចង់នៅហើយ អញថាបួសលោកឲ្យផុត ម៉ាក់មើលកូនមើលចៅហើយណា មកឡើងពីរតួណា បើក៏មកច្បាស់ឈឹញ អាហឺ លោកធុដង លោកធុដង ចូលទៅមើលទៅ នេះគេថាសាច់ម៉ាន់ស៊ីហើយយកឆ្អឹងបយោក លោកបង អូ ស្វាទីយោ លោក ទៅណាបង អូ វ៉ាឌី បាទ លោក លោក ខ្ញុំបាទសុំកន្ទុតបន្តិច អូយ សុំកន្ទុត អានេះគេដាក់ចង្កេះ អូ ត្រកូត ត្រកូត គេហៅត្រកូត ត្រកូត យោ មិនមែនកន្ទុត កន្ទុតម៉ែវាវ៉ា លោកនេះត្រឡប់លើនឹងទួរម៉ែឯងទៀត ក៏ខ្ញុំបាទមិនដេញណ ក៏មានតែខ្ញុំបាទអ្នកបួសហុយ លោកអាគួយធ្វើអុយត្រេះ តែបានអង្គុយប្រគ្រោះក្នុងកូនក្នុងចៅ អូ មិនក៏បានកូនដាក់ជាល ក៏បើជា គេរែងលក់តាមតឡាត យ៉ាយ៉ាតារក់តាមតឡាត អញដើររកប្រសិទ្ធ មិនប្រសិទ្ធ តែបានឡៃកូន លោក លោកអោមកធ្វើអុយផងនេះ ហ៎ មកមិនផង ទេ តែបាននោះត្រេះបានមកពីណាទេ នេះណាវឿន នេះឲ្យវឿន នេះវឿន បាទ អូ ត្រេញ ត្រេញក៏ត្រេញទៅ អូ យ៉ាងណាយោ វត្តចេះសុទ្ធនងរាងហើយ មានញោមគេចូលលែង យេ ក៏មិនចូលយ៉ាងណាបាន ក៏អាត្មាកាបដើមឈើស្កាត់ផ្លូវទូតង់បែចូលវត្ត អូ លោកនេះឆ្លាតមែនហើយ ឆ្លាតមិនឆ្លាត កធិនផបាមួយឆ្នាំបានហើយ រៅ 50 បាត ឡៅ ឡៅ បានច្រើនឡោះ សាលាទ្រឿងមក យី តែណានេះសនេះមានតែប្លែ សអើយ ហ៎ សបត បន មានបនផង មាន អូក្រែងតែមានតែត្មោកទៅ តែសព្វថ្ងៃអាត្មាយកទៅចូល finance មកហើយបន។ ហេបនមានរត់រួចហ៎ លោកឪកណាមកពីឆ្ងាយ។ បាទ សុំនៅផងបាន ហ៎ នៅផងបានលោកឪ។ អូ ញោមអើយ អុយខ្មាត់ធ្វើអុយក៏ធ្វើ យាយជីខ្មាត់តែធ្វើ តែអញតែឯង យាយជីនៅតែពូលហើយ មានជី ធ្វើความស្អាតវឹតណា អូ ញ៉ៃចប់អីកណាគិតច្រើនផង យកចេះញោម យកចា មិនថាអាត្មាចិត្តស្មៅលើ តែអាត្មាណាញ់ជាមខ្លួនឯងចេះក្នុងរស់ នេះមានអាពីរគ្រប់មកទៀត ទេ ខ្មាត់មកខ្មាត់ក៏ជួយមើលទៅ ខ្មាត់ក៏ជួយមើលបាន នេះគាត់ទេ គាត់ពូន បាទមិនយ៉ាទេសាឡាសុំមិនដេកទេ មកឆប់ដេកតាមក្នុងមែន នេះណា មើលតាគេដុតខ្មោចរួច ខ្មាត់ក៏ចូលទៅមើលទៅដែលជាអ៊ុបអ៊ុន នេះណា នេះមែនគេដុតថ្មីថ្មីទៅលួចមើលមក ណាត្រា នេះមកខាងផ្លូវ អូយអញជិះរត់ផាត់យ៉ាងអាំងសាច់ចូលឯង នេះយោម នេះ យោចេះទៅណ យោយ៉ាងចាលូ នោះហើយអាត្មាក៏យោមមកសុំនៅក្នុងអាត្មាណោះនៅຊົ່ວຄາວខាងຄືນ គេលូនេះគឺចូល resort រួយមិនក៏ដេញល្អលេ ទេនៅមើលតាមើលតាលឺអោរងដេញចូលហើយ នេះណា អូបើ នៅ មានតែខ្មាត់យាយអ៊ូតទេ នេះល្អមានកូន មានកូនល្អទេ មែនទេ កូនក្បីថាខ្មាត់ ក្បីថាក្មេងពីររៀក ប៉ុនគោខ្មាត់ណា 10 តួ ខ្មាត់នៅច្រូតស្មៅឲ្យស៊ីរស់ដល់សព្វថ្ងៃ មែន ស៊ូគោអញបានទេ គោអញក៏ផង អញដែលឲ្យស៊ីស្មៅទេ ស៊ីអុយអរ តែថ្ងៃត្រង់អញចែកនេះភេនេះភេទៅហត់គុយទាវ គោយោមណា ហត់គុយទាវ អូយ ស៊ីស្មៅភ្លើងគ្នាច្រូតឲ្យវា មាន 30 បាតទេចុះ អូយ តែមកទៅថតព្យាណាគ ញ៉ាំតែព្យាណាករែងនៅមើលលក់ត្រកកណាលើតែ រណោះនេះទៅមករមូលហើយយក អត់ អុយទៅសៃវារត់ នៅហើយ នៅនោះក្នុងអាត្មាមែនហ្នឹង ទេខ្មាំនៅមែនម៉ានមែនទេ ឡៅ មិនក៏ខុសក្នុងលៀនខ្លាំងលេះ ទៅប៊ូយូក៏ជាពោរៀន អូ ឡៅយ៉ាងចានឹងអុយភពខ្មាត់ពីររៀកនៅផងឬអុយ នៅក៏នៅអាត្មាថាអុយហឺយកទៅមើលអ្នកមួយនៅ នេះកូនប្រុសឬកូនស្រីឡៅ ឈ្មោលទាំងពីរនោះ អាក្រឹកលុំចៅតែទេ អាពងមកយំនៅលូតាទឹកលេងទៅ តែបក់ទុំគួយចាកិនសេមុនចូលកណ្ដាចកណ្ដោយជុកបកូនណាខ្ញុំពេញណាកណ្ដោយ ចេះរង្គុយបានសិន មើលគេសើច ណៃ ណៃ ក្រឹក កូនយ៉ាងពលអូចេះទេ អានេះអាឋានធីបនៅ អានេះអាប្រៃវត្តនៅ ឡៅ តិចតមាទៅរកបិណ្ឌបាតសិន ណូមើលលូ ទៅគឺអញទៅផងអូន អញ ឡៅ 2ចៅទៅមករុសិន អូយ ខ្មាត់2ចៅ 2យ៉ាងណាក៏ទៅផងគ្នាណយលោក យីគ្នា ទេនេះគ្នាឯណា នោះបានកើតកូនសើណា ក្រឹក ហ៎ ក្រឹក អូយ យើងនឹងទៅព្រំល្អឯង អូ អានៅថុយ បារពីអូអាមើលដាក់ជាលេខលក់ហើយ នេះជាងាយ នេះតាភូមិយើងធ្វើការវត្តความស្អាតដាក់រត់បានគ្របទូ ឡៃទុយអាអូយអានេះចេះជ្រៀងតិចតិចផងជ្រៀងចឹងអើយដេកទៅ ចៅប្រងអើយ លឹមលោកតាក៏នឹងដេកផង អារពីតែចៅហើយលក់ ជ្រៀងបានទេតែលោកតាលក់ ទៅចៅទៅជិម ទៅចាំយកដេកភ្លើងទៅផង អូលីយ៉ាងលីស្រៅណូ។